సామెతల గ్రంథము ఇరవై ఏడవ అధ్యాయము రేపటి దినమును గూర్చి అతిశయపడకుము ఏ దినమును ఏది సంభవించినో అది నీకు తెలియదు నీ నోరు కాదు అన్యుడే నీ పెదవులు కాదు పరులే నిన్ను పొగడదగును రాయి బరువు ఇసుక భారము మూడుని కోపము ఆ రెంటి కంటే బరువు క్రోధము క్రూరమైనది కోపము వరదవలే పొర్లున్నది రోషము ఎదుట ఎవడు నిలవగలడు లోపల ప్రేమించుట కంటే బహిరంగముగా గద్దించుట మేలు మేలును కోరి స్నేహితుడు గాయములు చేయును పగవాడు లెక్కలేని ముద్దులు పెట్టును కడుపు నిండినవాడు తేనె పట్టునైనను ఆకలి గొనినవానికి చేదు వస్తువైనను తీయగానుండును తన ఇల్లు విడిచి తిరుగువాడు గూడు విడిచి తిరుగు పక్షితో సమానుడు తైలమును అత్తరును హృదయమును సంతోషపరుచునట్లు చలికాని హృదయములో నుండి వచ్చు మధురమైన మాటలు హృదయమును సంతోషపరచును నీ స్నేహితునైనను నీ తండ్రి స్నేహితునైనను విడిచిపెట్టకుము నీకు ఆపద కలిగిన దినమందు నీ సహోదరుని ఇంటికి వెళ్ళకుము దూరంలోనున్న సహోదరుని కంటే దగ్గరనున్న పొరుగువాడు ఆసి నా కుమారుడ జ్ఞానమును సంపాదించి నా హృదయమును సంతోషపరచుము అప్పుడు నన్ను నిందించు వారితో నేను ధైర్యముగా మాటలాడుదును బుద్ధిమంతుడు అపాయము వచ్చుట చూచి దాగును జ్ఞానము లేనివారు యోచింపక ఆపదలో పడుదురు ఎదుటివాని కొరకు పూటబడిన వాని వస్త్రము పుచ్చుకొనుము పరుల కొరకు పూటబడిన వాని వలన కుదువపెట్టించుము వేకువనే లేచి గొప్ప శబ్దముతో తన స్నేహితుణ్ణి వాని దీవెన వానికి శాపముగా ఎంచబడును దినమున ఎడతెగక కారు నీళ్లును గయ్యాలి అయిన భార్యయు సమానము దానిని ఆపజూచువాడు గాలిని ఆపజూచువానితోనూ తన కుడిచేత నూనె పట్టుకుని వానితోనూ సమానుడు ఇనుము చేత ఇనుము పదునగును అట్లు ఒకడు తన చెలికానికి వివేకము పుట్టించును అంజూరపు చెట్టును పెంచువాడు దాని ఫలము తినును తన యజమానున్ని మన్నించువాడు ఘనతనందును నీటిలో ముఖమునకు ముఖము కనబడునట్లు ఒకని మనస్సునకు మరి ఒకని మనస్సు కనబడును పాతాలమునకును అగాధ కూపమునకును తృప్తి కానేరదు అలాగున నరుల దృష్టి తృప్తి కానేరదు మూసచేత వెండిని కొలిమి చేత బంగారును తాను పొందిన కీర్తి చేత నరుణ్ణి పరిశోధింపవచ్చును మూడు రోటిలోని గోధుమలలో వేసి రోకట దంచినను వాని మూడత వాణ్ణి వదిలిపోదు నీ పశువుల స్థితి జాగ్రత్తగా తెలుసుకొనుము నీ మందలయందు మనస్సు ఉంచుము ధనము శాశ్వతము కాదు కిరీటము తరతరములు ఉండునా ఎండిన గడ్డి వామి వేయబడును పచ్చిక కనబడుచున్నది కొండగడ్డి ఏరబడి ఉన్నది నీ వస్త్రముల కొరకు గొర్రె పిల్లలున్నవి ఒక చేని క్రయధనమునకు పొట్టేళ్లు సరిపోవును నీ ఆహారమునకు నీ ఇంటివారి ఆహారమునకు నీ పనికత్తెల జీవనమునకు మేకపాలు సమృద్ధి అగును